হবে না। গুণর দাম বেশি না গুস্তর? কেউ সুদ খায় মশাগুর, একগুর পেট 5 নম্বরি ফুটবল, ছড়াইয়া ছড়াইয়া আটে। ঠিক না, ঠিক না? গুণের দাম বেশি না গুস্তর? যার গুণ বেশি, তার দাম বেশি, তার ওজন বেশি। কলিমা পড়নেওয়ালা মুসলমান পুরুষ কিংবা নারী হোক, বেটা কিংবা বেটি হোক, ফুয়া কিংবা ফুড়ি হোক, বুড়া কিংবা বুড়ি হোক, এক পাল্লাত উঠাইলে, আসমান আর জমিনের সব কিছু এক পাল্লাত উঠাইলে মুসলমানের পাল্লা ওজন হয়ে যাবে। আল্লাহ কোরআনে বলেন, "ফামান সাকুলাত মাওয়াজিনুহু ফাউলাইকা হুমুল মুফলিহুন।" যার নেকির পাল্লা ভারী হবে, সে কামিয়াব। পাস, ফার্স্ট ডিভিশনে পাস, লেটার পাইয়া পাস, স্কলারশিপ বৃত্তি পাইয়া পাস, এ প্লাসে পাস। কোন প্লাস? ডাইন আতো আমলনামা দেওয়া হবে, আর গুলামরে বান্দিরে বেহেশতের বিল্ডিংও পৌঁছানো হবে। আমরা বেহেশতো যাইতাম না দুজখো? কে কে যাইতা আত তুলা দেছইন। নারায়ে তকবীর, দ্বীন ইসলাম, নারায়ে তকবীর। আওয়াজটা জোরে অইছে না? আমরার দেশো আল্লাহু আকবর, নারায়ে তকবীর জোরে অয় না, ইলেকশন অইলে খেঁচা দেয়। কয়, "জিতিল রে জিতিল, লেন্টন জিতিল, আর জোরে জিতিল, বগ্গে সগ্গে জিতিল।" লুঙ্গি পাইয়া যায়গি মেগুয়া, বিয়ানীবাজার গিয়া দেখে লুঙ্গি নাই। তে জুসে না উসে? জুসে। ভাই বন্ধুরা আমার, লক্ষ্য করো, আমাদেরকে একদিন মরতে হবে। বর্তমান ইয়ং ফুয়াইন যতগু, ইয়ং জেনারেশন, এরা আইল কাইট্টা টুমার মাঝে অনো নেয়গি, নিয়া অনো ড্রেন দে পানি যাইবা, আর গর হুইয়া ধরে অঙ্কে বাধা অনো কত গেছে। কতদিন বাদে ইবার গা শুকাই, ঠিক না? ঠিক না? নবীর সুন্নত লইয়া ক্রিটিসাইজ করে নাই, ক্রিটিসাইজ। মরলে পরে যখন ফিরিস্তা অকলে লোহার গর্দা দি অবায় দিবা এক চুপ, অবায় এক চুপ, বেটারে বেটার দেখাইবা, তো তোর জোয়ানকি কই যাইব, তোর বুঝা যাইব। ঠিক না? ঠিক না? উল্লু ফুকের পাখায় আছে উলা দিত চায়, উল্লু ফুকের পাখায় আছে উলা দিত চায়, ফেসা চাচায় লাগাল পাইলে মুড়মুড়ি টাকায় রে, বাইঙ্গন সার বেলকি বুঝা দায়। আপনারা আমার কথা বুঝোনি? আচ্ছা, লক্ষ্য করো, মরিয়ম, আল্লায় কইছইন, মরিয়মের মতো গুণবতী অনেক পুরুষও নাই। ঠিক না? ঠিক না? মরিয়ম যখন সাবালক অইছইন, বালা মন্দ জাস্টিফাই করতা পারইন, মরিয়মের মায় হজরত মরিয়মকে বৈতুল মুকাদ্দাসের মসজিদো লইয়া গেছে, মসজিদে আকসা। মসজিদো বেটিন্তে আজান দিতা পারবা নি, ইমামতি করতা পারবা নি, বেটিন্তে জুরে কুরআন শরীফ পড়তা পারবা নি? সৌতুন নেসায়ে আওরতুন, বেটিন্তের আওয়াজও লুকাইল থাকতো, ভিন্ন পুরুষে হুনতো না। ঠিক না? ঠিক না? ঠিক। সৌতুন নেসায়ে আওরতুন, বেটিন্তের আওয়াজও লুকাইল থাকতো। ইয়া আল্লাহ, ইনো পানের দোকান নাই তা? আচ্ছা। লক্ষ্য করুন, মসজিদো মরিয়মে ইমামতি করতা পারবা নি, আজান দিতা পারবা নি, বেটিন্তে বিয়ার দিন গান গাইতা পারবা নি? সোনাই খাটলে ফালাইল মুজি, ইতা যে বেটিয়ে কইবা, ই বেটির মুখেদি দুজখের আগুনের সীসা গলাইয়া গেলেনের গেলেনা করাইয়া মুখেদি ঢালা দিবা। আর যে ফুয়াইন্তে ফুড়িন্তের বায় গুড়গুড়াইয়া চাইবায়, ইটার চউখো দুজখের বেলেকটি মাইরা গরুর গুটর লাখান দুজখো চালান। বুলে, ইটা কুনগাইয়া গুন্ডাইন? দুজখো চালান অইতা। বুলে, ইটা মেউয়ার গুন্ডাইন, দুজখো চালান অইতা। ঠিক না? ঠিক না? মসজিদের এক্সেস রুম আছে আলাদা, এই রুমো মরিয়ম থাকতা। মরিয়মের ডিউটি কি? জিকির, তসবি, এবাদত, বন্দিগি। আমরারে আল্লায় কিতার লাগি পাঠাইছইন? এবাদত বন্দিগি। ঠিক না, ঠিক না? চুপে চুপে উঠো তুমি রাত যাচ্ছে চলিয়া, জায়নামাজে করো জিকির আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবের তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবের তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটা অইলো প্রেম। আর আমরার দেশের প্রেম ফুড়িন তৈরি বাগাইয়া, তে প্রেম না গুন্ডামি? মুতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। উলস কয় থাকে খেতার আর মশরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। আমরা মুসলমান, আমরা জানি মুসলমানি, ঠিক না? ঠিক না? জুরে কইতে অইবা, আমি কইয়া আনলে। ইউনুস নবী জিকির করেন মাছের পেটে বসিয়া, ইব্রাহিম নবী জিকির করেন নমরুদের আগুনে বসিয়া। আমরা সবাই জিকির করি ওয়াজ মহফিলে বসিয়া। হো, আল্লাহু আল্লাহ। জুরে, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। ইবার মুখ কয় না, তালা মারিছে মুখ। আল্লাহু আল্লাহ, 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 আল্লাহু আল্লাহ। রাইত উঠিয়া গুলাম যখন জায়নামাজো বইয়া আল্লাহ আল্লাহ জিকির করতে থাকে, তার চউখেদি পানি পড়ে টপটপাইয়া। চউখেদি যখন পানি পড়ে, আল্লায় কুদরতি হাত দি কইবা, "গুলাম, আর কান্দিস না রে, তোর জীবনের গুনাহ মাফ করিয়া দিলাইলাম।" আল্লাহ গফুরুর রহিম। ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, মহরম মসজিদো থাকতা, মহরমের ডিউটি জিকির, তসবিহ, এবাদত, বন্দেগি। একজন মহিলা মসজিদর এক রুমো থইয়া গেলে অইবো নি? বেড়া লাগতো নায় নি? ফারাইত থাকে মসজিদের মতল্লিয়ে কইন, "আমি দেখমুনে।" সেক্রেটারিয়ে কইন, "আমি দেখমুনে।" সভাপতিয়ে কইন, "আমি দেখমুনে।" আরো গেরামো লিডার আছইন না নি? গেরামর মাঝে বেশি বেইমানি মাততো পারে, এগু 5 লিটার, ক লিটার? হাছা না মিছা? এখন 10 জন খাড়া অইছইন মহরমরে দেখতা, একটা বিরোধ আইছে নি? ই সময় নবী জাকারিয়া আলাইহিস সালাতুস সালাম, আল্লায় কইন, "জাকারিয়া আলাইহিস সালাম, মহরমের ব্যাপারে একটা বিরোধ লাগছে, তারা 10 জন ক্যান্ডিডেট। আর জাকারিয়া নবী, আমার পক্ষ থাকি আপনে ক্যান্ডিডেট।" সুবহানাল্লাহ। অনে কতজন? 11। আল্লায় নবী জাকারিয়া আলাইহিস সালামরে কইলা, "জাকারিয়া, প্রত্যেকের কলমো যার যার নাম লেখো, 11টা কলম পানিতে ছাড়ো, যার কলম ভাসবো সে মহরমকে দেখাশোনা করবায়।" তে কার ফয়সালা? আল্লাহর পক্ষে ডিসাইড, সিদ্ধান্ত। 11টা কলম পানিত ছাড়ছইন, 10টা কলম ডুবি গেছে, জাকারিয়া নবীর কলম ভাইস্যা উঠছে। নবী ইলেকশনে না সিলেকশনে? নবী ইলেক্টেড নায়, সিলেক্টেড, আল্লাহর পক্ষ থাকি নির্বাচিত। আর নবী কাবলান নবুয়ত, বাদান নবুয়ত, মাসুমুন আনিল মাসিয়ত। নবী সর্বাবস্থায় গুনাহ থাকি নিষ্পাপ, ঠিক কিনা? ঠিক না? সর্বাবস্থায় গুনাহ থাকি নিষ্পাপ। এখন জাকারিয়া নবী মহরমরে দেখাশোনা করইন। মহরমের কাজ অইলো জিকির, তসবিহ, এবাদত, বন্দেগি। تو برائے بندگی ہے یاد رکھ، چون روزہ زندگی ہے یاد رکھ۔ ایک دن مرنا ہے آخر موت ہے، کرنا ہے جو کر لے آخر موت ہے۔ আমরা মুসাফির, ইটা মুসাফির খানা। এ দুনিয়া মুসাফির খানা, ওহি আখের ঠিকানা, کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ কেউ আগে, কেউ পরে। কার মউত কুন সময় অইবো আমরা কইতাম পারমু নি? আমরা মেসাব অকলে কইতাম পারতাম নায়। মেল্লাইতে আমরা কইতাম যদি পারি না, তে যারা মেসাব না, এরা কইতা পারবা নি? কইতা পারতা না। মউতের মালিক আল্লাহ, রিজিকের মালিক আল্লাহ। কার কুন সময় মউত ইটা লেখা, কুন জাগাত মউত তাও লেখা, রাইত না দিনো তাও লেখা, ই সময় বডির অবস্থা কিতা অইবো তাও লেখা। 40 দিন আগে আল্লায় আজরাইলর গেছে নোটিশ দেইন, অমুকরে অত তারিখ 40 দিন পরে তার জান আনো। তে 40 দিন আগে মৃত্যু ঘোষণা অই যায় হনো, আর 40 দিন বাদে আমরার ইতা কান্দাকুটি। ঠিক না, ঠিক না? ইঞ্জিলটা চলিয়া গেলে হায় রে, হায় রে হায়। ইঞ্জিল আছে না নি? ইঞ্জিলটা চলিয়া গেলে হায় রে, হায় রে হায়। ডাব্বাটা পড়িয়া রইব ফুল বিছানায়। ঠিক না, ঠিক না? আমরা রেডি থাকতাম, মউতের গাড়ি তুলতাম, কুন সময় মউত। নমাজও পড়ে না, মসজিদও যায় না। কয়, "নমাজ পড়ি না রে বাবা, ইমান আমার পাক্কা আছে।" বুঝা যায়, ছাতকের লাফার্জ সিমেন্ট দি এমন পাক্কা করছে, ইমান আর ভাঙতো নায়। কুন সিমেন্টের পাক্কা ইমান, কইতাম নি না কইতাম না? ইমান পাক্কা করি দিছে। যাই হোক, 2-3 মাস অতীত অইছে, জাকারিয়া নবী দেখইন মরিয়মের কুটাত কেউ ঢুকেনি, তান ডিউটি কররা। 2-3 মাস অতীত অইছে, জাকারিয়া নবী এখন মরিয়মের কুটাটা ইন্সপেকশন করে, ইনকোয়ারি করি দেখি মরিয়মে কিতা করে। তাইন হজরত মরিয়মের রুমো ঢুকছইন। আল্লায় কুরআনো উল্লেখ করছইন, كلما دخل عليها زكريا المحراب। জাকারিয়া নবী যখন মরিয়মের রুমো ঢুকছইন, ঢুকিয়া দেখইন, وجد عندها رزقا। মরিয়মের রুমো হাই পোটেন্সি ফল ফুরুট, যেটা মিডল ইস্ট, তাও অন্য স্টেট থাকি যেটা ইম্পোর্ট লাইসেন্স আনা লাগে, তাও মরিয়মের রুমো। খাসির গোস্ত পাক্কা, দুম্বার গোস্ত, উটের গোস্ত, গরুর গোস্ত ভুনা, আর ভাত, রুটি। জাকারিয়া নবী দেখিয়া তো অবাক অইলা, ইতা কই থাকি আইলো? মরিয়মের মুঠো তো কেউ আইতে দেখি না। তাইন প্রশ্ন করছইন, কিতা প্রশ্ন আল্লায় কুরআনো তুলিলছইন। قال يا مريم أنى لك هذا। ও মরিয়ম, ইতা কই পাইছো? তাইন উত্তর দিছইন, কিতা উত্তর আল্লায় কুরআনো উঠাইছইন। قالت هو من عند الله। ও জাকারিয়া আলাইহিস সালাম, এই সমস্ত খাদ্য সামগ্রী আল্লাহর পক্ষ থাকি ডাইরেক্ট আইছে, ডাইরেক্ট, ইনডাইরেক্ট না, ডাইরেক্ট। জাকারিয়া নবীর আশ্চর্য, ইটা ঠিক তো, আল্লাহ রিজিকের মালিক, আল্লাহ দিতা পারইন, ঠিক না? ঠিক না? দেখিয়া হযরত জাকারিয়া নবী কইন, আমি আজকে অ্যাপ্লাই করতাম আল্লাহর শাহী দরবারো। মরিয়মের রুম থাকি বারইয়া তাইন আল্লাহর শাহী দরবারো দরখাস্ত শুরু করছইন। কিতা তো দরখাস্ত? কাফ হা ইয়া আইন সাদ, ذكر رحمة ربك عبده زكريا إذ نادى ربه نداء خفيا। আল্লাহরে ডাকতরা নীরবে, কেউ যাতে না হুনে। نداء خفيا। কিতা কইছইন? رب إني وهن العظم مني। আল্লাহ, আমার হাড্ডি উড্ডি জুড়া, হাড্ডি উড্ডি নরম অইগেছে। জুড়া নরম অইলে শরীরে কাঁপে না নি? কুনু জুড়া আছে না, জয়েন্ট? আচ্ছা। واشتعل الرأس شيبا, চুল দাড়ি পাকিয়া সাদা অইগেছে। চুলদাড়ি পাকিয়া সাদা অয় না নি একবার? মুখের গঠন, আয়নাদি মুখ দেখইন না ঠেং দেখইন? মুখ, মুখের গঠন যায় না দেখা যদি না হয় আয়না, চুলদাড়ি ভালো লাগে না যদি অয় রে পাকনা। চুলদাড়ি পাকে ভালা লাগে না, গরুর তালজাল লাগি যায় না কিতা বা? যেন যা মানষে ডাকে চাচা না ভাইসাব ডাকে। তে চুলদাড়ি যারা পাকছে আমরা কুন ক্লাসো? চাচার ক্লাস। কুন ক্লাস? আমরা চাচার ক্লাসো আইছি। এর বাদে জ্বালা ছুটবো, দাঁত বার পড়বো, নানি? এর বাদে আন্ডারগ্রাউন্ড মাটির তলে যাইতাম কি? চাচার ক্লাসো যারা রেডি থাকিও। আচ্ছা, এখন আল্লাহ চুলদাড়ি পাকিয়া সাদা অইগেছে, ولم أكن بدعائك رب شقيا। ছোট থাকতে নিয়া এই পর্যন্ত আল্লাহ আপনার শাহী দরবার যত অ্যাপ্লাই, অ্যাপ্লিকেশন, আবেদন, নিবেদন, দরখাস্ত করছি, সবটি গ্রান্টেড, একটাও রিটার্ন আইছে না। ই কথা যদি গুলামে কয়, তে আল্লাহর রহমত তো সাগরর ঢেউ উঠে না নি? ঢেউ, ঢেউ বুঝো নি? موج ہے دریا میں ہر دم آب اور میں بے یار ہم۔ ঢেউ উঠে, সাগরর ঢেউ বেতালা। আচ্ছা, ولم أكن بدعائك رب شقيا। ও আল্লাহ, إني خفت الموالي من ورائي وكانت امرأتي عاقرا। আমি তো কুনদিন মরি যিমুগি, আমার এগু বাইচ্চা নাই, আমি মরার বাদে কলিমার ট্রেনিং কে দিত? বাইচ্চা যে অইতো আমার বিটিও বাঞ্জি, হুরুতা অয় না, হুরুতা অয় না। ও আল্লাহ, رب هب لي من لدنك وليا। আল্লাহ, আমারে এগু বাইচ্চা দেও, অউ জাত বাইচ্চা দেও, يرثني ويرث من آل يعقوب। আমার উত্তরসূরি অইতো, ইয়াকুব বংশীয় নবীর উত্তরসূরি। নানি? واجعله رب رضيا। আল্লাহ খুশি অইয়া দেও, তে এগু বাইচ্চা দেও, বেজার অইয়া দিলে আমার দরকার নাই। যেই দরখাস্ত সাবমিট করছইন, আল্লাহ কইন, জাকারিয়া নবী, তুমার দরখাস্ত মঞ্জুর করলাম। তুমার দরখাস্ত, ইংরেজিতে কয় accepted your application, accepted your application। আমরা মোল্লাইন্তে ইংলিশ চিনি না, টুকা দেও, দেখবা নে কিলা লাগে। ঠিক না, ঠিক না? জিব্রাইল, আল্লাহ কিতা? এই মুহূর্তে জাকারিয়া নবী যেখানো দরখাস্ত সাবমিট করছইন, তানরে ঘোষণা দিয়াও, তানর বাইচ্চা অইতো, অইবো। জিব্রাইল আইতে দেরি নি? জিব্রাইলর পাখা 600। একটা পাখার ডিস্টেন্স, দূরত্ব দুনিয়ার পূর্ব থাকি পশ্চিম পর্যন্ত অতখান লম্বা। একটা পাখা দি যদি জিব্রাইলে বাড়ি মারইন, সাত আসমান, সাত জমিন, পাহাড়, পর্বত, হিমালয়, মেঘালয়, আমেরিকার Pentagon, twelve tower ভেঙ্গে চূর্ণ বিচূর্ণ হয়ে যাবে। জিব্রাইল আইছইন। আইয়া কইন, আল্লায় পাঠাইছইন জিব্রাইল, ও জাকারিয়া সাব, আপনে দরখাস্ত করছিলা রাইতে, বুলে মঞ্জুর অইছে। আল্লায় কইন, ويا زكريا إنا نبشرك بغلام اسمه يحيى। ও জাকারিয়া আলাইহিস সালাম, তুমার সারা জীবনের দরখাস্ত মঞ্জুর, আজকুরটাও মঞ্জুর করলাম। তুমার ঘরো এগু বাইচ্চা অইবো, আমি আল্লায় নাম রাখিয়া দিছি ইয়াহইয়া। কে নাম রাখছইন? আল্লায় কইন, لم نجعل له من قبل سميا। আদম থাকি লইয়া আইজ পর্যন্ত আমি আল্লায় কেউর নাম রাখিয়া দিছি না, কিন্তু জাকারিয়া নবী, তুমার দোয়ার পরিপ্রেক্ষিতে আমি আল্লাহ খুশি অইয়া তুমার বাইচ্চার নাম রাখিয়া দিলাম ইয়াহইয়া। অইছে নি? ই আল্লাহ আছইন না বুড়া অইগেছইন? আমরাও দুনো দরখাস্ত করি, আল্লায় কবুল করতা নায়। আচ্ছা, ও দুগুরে দেও দিতে হয়। হয়। এখন কথাটা কুনানো? মরিয়ম। এখন একটা কিচ্ছা কইতাম, কইতাম নি? ওইটার প্রসঙ্গ তো আইও আর কি। আচ্ছা, লক্ষ্য করো, এক মেসাব সরল টাইপর, আল্লাহওয়ালি মানুষ। আল্লাহ ওয়ালি মিয়া সাব হুজুর, মিয়া সাবর নাম ফালাইছইন মানষে বেজুত মোল্লা। কি জাত মোল্লা? বেজুত মোল্লা। মিয়া সাবর বউ চালাক। ইলা কুনু ঘরো আছে না নি বেটি চালাক, বেটা বেরেল্লা? হরতাল উরতাল অয় না নি ঘরো? জামাই বউয়ে কেউর লগে কেউর মাত নাই। কারণ বেটি মাতে না, কয়, "আমি আগে মাততাম না, তুমি আগে মাতো, এক পয়েন্টে গেম।" ঠিক না, ঠিক না? অখন মিয়া সাবর বউ চালাক, তাইন কইন, "কামো যাও, ঘরো বইলে অইবো নি?" কাম করা ইসলাম না নি? ফজরের নমাজ পড়িয়া হালাল কাম করো, সব ইসলাম। ব্যবসা বাণিজ্য সব ইসলামের ভিতরে, সব আল্লায় দিছইন। মিয়া সাবর বউয়ে প্রতিদিন কইন মিয়া সাবরে কামো যাইবার লাগি। মিয়া সাবে কাম চিনইন? আমরা মিয়া সাব অকলে কাম চিনি না। অইলে পাঞ্জাবি 7টা, 8টা, 12টা, 11টা, লম্বা লম্বা করে। ঠিক না, ঠিক না? লক্ষ্য করো, মিয়া সাবে আজকু রাইত বেটিরে কইন, "আর চিল্লাইস না, কালকু থাকি কামো যাইমু নে।" বেশ, খুশি অইলাম। হুজুর ফজরের নমাজ পড়িয়া কুরআন শরীফ রুমাল দি পেঁচাইয়া বুকর লগে আজাইয়া ভর দিছে। বেটি কইন, "কই যাও?" বুলে, "কামো।" বুলে, "কামো গেলে দা নিতায়, কাঁচি, আইত্তর, ইতা কিতা? বুতুইস না খাইবে নে?" হুজুর অনক টাউনের মসজিদো হামাইয়া কুরআন শরীফ তিলাওয়াত, জিকির, তসবিহ, নমাজ, আর বইয়া কান্দাকুটি কররা আল্লার গেছে। মনের বেদন কার গেছে? আল্লার গেছে। বিকালে বাড়িত আইছইন, সন্ধ্যার দিকে বেটি কইন, "কাম পাইছো?" বুলে, "অয়।" "আজকু সারাদিন কাম অইছে?" "বেশ।" "বেতন উলাইছো নি?" বুলে, "না।" বেটি কইন, "ঠগিলিবো নু?" মিয়া সাবে কইন, "আমি যে মালিকের কাম ধরছি, এইন ঠগরা মালিক নায়।" বেটি কইন, "মালিকের নাম কও।" বুলে, "নাম কইতাম না, চিল্লাইস না।" জিদ্দি মারছইন। প্রতিদিন যাইন আইন, এক মাস অইগেছে। আরক দিন রাইত বেটি জিকাইন, "বেতন কুন দিন?" অনে মিয়া সাবর চউখে দি দারদারাইয়া পানি পড়ে। নমাজ পড়ছইন, তসবিহ, কুরআন শরীফ, ইতার বেতন আছে নি? না। মিয়া সাবর কান্দন দেখিয়া আল্লায় ইলহাম করছইন, "হে মোল্লা, কও বেতন কালকু শুক্রবারে।" মোবাইলে যেলা ডাকে গেরে গেরে, অইলা মিয়া সাবর কলবের মধ্যে ডাক লইছে, "হে মোল্লা, কও বেতন কালকু।" কে দিছইন? ওলি আল্লাহ অকলর ইলহাম অয় না নি? বড় বড় বালু চোর দেখতে লাগে সাদা রে, মাঝে মাঝে ঝিলিক মারে জ্বালার উপরে জ্বালা রে। ঠিক না, ঠিক না? ওলি আল্লাহ সারা রাইত তারা আল্লার শাহী দরবারো বইয়া ফজরের অক্ত অইলেও আখতা দেখইন ফজরের অক্ত অইগেছে। আর আমরা ঘুম থাকি উঠতেও মুখ ধই না, লাগাইছি আকিস বিড়ি, ধুমা উড়ের। জোয়ান পুয়া, আর ইবায় পেশাবে টনটনি করের, কিতা করতো? বারইয়া পেটিকুটে সেন্ট কইয়া উবাইয়া ছাড়ি দিছে। ওবায়ও ধুমা, হবায়ও ধুমা। মোবাইলে মারছে, এটা লাগাইছে, হটা চালাইছে। কিন্তু পেশাব করছে না সেনাইছে? সেনায় গরুয়ে না মানষে? ইটা কি জাত গরু? কলেজের স্টুডেন্ট, ছাত্র। খালি সিএটি ক্যাট, একটি বিড়াল। My dear friend, the long time no send. ঠিক না, ঠিক না? আচ্ছা, লক্ষ্য করো, মেসাবে বিবিরে কইরা কালকু বেতনের তারিখ, বুলে, "বস্তা কটা নিতায়?" মেসাব কইন, "চিল্লাইস না, একটাও নিমু, দুটা নেই নিমুনে।" ফজরের নমাজ পড়ে হুজুর সিমেন্টের খালি বস্তা ডালিয়া ভর দিছে। বেটিয়ে কইন, "ওই এক বস্তা না ইতা, এক মাসে?" বুলে, "ও, চিল্লাইস না।" মেসাব বারইয়া কান্দি কান্দি ভর দিছে। হর কে রাখা হি তো ইজ্জত মিটেগি, হর কে রাখা হি তো জিল্লত মিটেগি। আল্লাহ, তুমি যারে সম্মান দেও, তারে কেউ অসম্মানী করতে পারে না। তুমি যারে অসম্মানী করো, তারে কেউ সম্মান দিতে পারে না। আল্লাহ, আজকে বেতন বিলের তারিখ, আমার বউ বাচ্চার সামনে কুন্তা লইয়া যাইতাম অইবো, নাইলে সিটিংগো ধরা খাইলিমু। নানি? আজকু মেসাবের কান্দনের ফোর্স বাড়ছে না কমছে? মসজিদো হামাইয়া খালি কান্দা। ই মেসাব ইলা নায়, একজনরে গিয়া কইতা, "চাচা, আমার 1000টা টেকা সাহায্য।" দিমুনে কদিন পরে, ইতা না। কইলে কার গেছে? যে অলি নানি? নাম পালাইছইন বেজুত মোল্লা, কুত্তার বাইচ্চাইন্তে। ঠিক না নি? লক্ষ্য করো। এখন মসজিদর বারিন্দার মস্তা থইয়া হুজুর মসজিদো হামাইলে কান্দর। অউ টাউনর এক মাজন সাব কুটিপতি। মাজন সাবে হুজুররে মায়া অইয়া কইন, দোকানো আইলে 20 টেকা চাউ খাবাই। জোহরর নমাজ বাদে মাটর বেটার পেটো অইলা বিষে ধরছে। ট্যাবলেট টুবলেট কুন্তায় কামার না। আখতা মাজনর হুশ অইছে। কর্মচারী অকলে কইছে, "ট্যাবলেট গিলি টিলি করা, ইতা কামাইতো না, আমি যেতা কই ইতা করো।" মেসাব অকলে ওয়াজ করইন না, "সদকাতু তারুদ্দুল বালা", সদকায় বলা দূর অয়। তে বেজুত মোল্লা আইলে মসজিদ থাকি, "ও ভাই, 20টা টেকা দিও, আর অউ বস্তাত এই 5 কেজি চাউল দিলাইও, আল্লাহ মাফ করো।" কুটিপতি মাজন মানছে কততা, যেমনে মানছে, মাজন 20 মিনিট অইতে ভালা অইগেছে। ভালা অইয়া খাইছে cigarette, Benson, five pack, ভাই নাসিরউদ্দিন কতটা খেসা দিছে। দিয়া কর্মচারী অকলরে কয়, "এক কাম করিও, বেজুত মোল্লা আইলে ক্যাশ থাকি 5 টেকা দিও, চাউল কম নাই।" জাগাত রইছে নি? 20 থাকি 5 অইছে, চাউল একবারে বাদ দিলাইছে। আল্লায় দেখছইন নি? হুনছইন নি? আল্লাহ লগে আছইন নি? অখান বুঝাইতে গিয়া আরোখান কইতাম, কইতাম নি? আপনারা অসুবিধা অর নি? আচ্ছা। অউ আমরার প্যান্ডেলর অবায়দি জঙ্গল। সুলতান মাহমুদ গজনবী বড় বাদশা, এইন হাফিজ সাব, মৌলানা সাব বাদশা। একলা একলা আটইন সিকিউরিটি ছাড়া। নমাজর অক্ত নমাজ পড়ইন, আর মানষর অসুবিধা অইলে লেখিয়া নেইন, গুদাম থাকি সব মাল টাল পাঠাইন। সন্ধ্যা অইগেছে, সন্ধ্যার পরে অবায় বাদশা সুলতান মাহমুদ গজনবী দেখইন জঙ্গলেদি মানষর আওয়াজ শুনা যায়। তাইন কইন, "ই টাইমে তো জঙ্গলো মানুষ থাকার কথা নায়, ইটা তো নন ডিভিশন অইবো, fourth class, division ছাড়া, তা ভালা মানুষ না।" সুলতান মাহমুদ গজনবী একলা গিয়া জঙ্গলো হামাইছে, যাও চাই একলা। গিয়া দেখইন মোটামুটি পাঁচ কুবার, ইটার লগে রান্দা, ডেগা, সুলফি, জাটা, রড চুকাইল চুকাইল। বাদশায় দেখিয়া শরীলে কাঁপ লইছে। বাদশা কয়, "তুমরা কে?" বুলে, "আমরা পাঁচটা ডাকাইত।" বাদশা কয়, "মরছি বা বেঁচে বা থাকছি।" তারা জিগাইবো, "তুমি কে?" অনে আমি তো কই বাদশা, অনেউ আমারে অপারেশন করি দিবা। ওই 20 লাখ এনে ফেক বাওয়ালি খাটলোর লাখান আওয়াই দিবা। বাদশায় উপস্থিত বুদ্ধি করছইন। Politics is a dangerous thing. Politics is a dangerous thing. রাজনৈতিক ভয়াবহ জিনিস। তারা জিগায় বাদশারে, "তুমি কে?" বুলে, "আমি ডাকাতিত ভর্তি অইতাম, পার্টি তুকাই।" দেখলায়নি উপস্থিত বুদ্ধি। তারা কয়, "আও।" অনে ডাকাইত কয়জন? পুরান ট্রেনিং প্রাপ্ত পাঁচজন, নিউ এডমিশন, নতুন ভর্তি একজন। বাদশায় কয়, "ইতা লাইলা চাইলা দেখতো, ইতা আমার দেশ ধ্বংস করলা, করিলিতরা।" Trial is a solicitor, প্রচেষ্টাই বড়। Trial is a solicitor, প্রচেষ্টাই বড়। বাদশায় এক ডাকাইতরে জিগায়, "ডাকাইত, তুই কিতা চিনো ডাকাতি?" হে কয়, "আমার মাঝে একটা গুণ আছে।" কিতা? "যে বাড়িত ডাকাতি যাইমু ধনী বাড়ি, তে ধনী বাড়ি বিলাতি বা দেশি কুত্তা থাকবো। ডাকাইত দেখলে কুত্তায় বউ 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 করবো। আমি বাংলা ভাষায় বুঝাই, তখন কুত্তায় কিতা কয়।" বাদশায় কয়, "তুই কোন ইউনিভার্সিটিত পড়ছস? কুত্তার মাত বুঝোস? 2 নম্বর সুরা তুই ক।" হে কয়, "আমার মাঝে গুণ অইলো, যে বাড়ির ডাকাতিত গেলাম, ই বাড়ির উঠানোর মাটি নাকো লাগাইয়া কইতাম পারমু কোন তালাত, কোন আলমারিত হাজার টেকি বান্ডিল থইছে।" বাদশা কয়, "তুই দি আরো জবরদস্ত। 3 নম্বর সুরা তুই ক।" হে কয়, "আমার মাঝে গুণ, হে দেশে কইবো কোন তালাত বান্ডিল, 14 তালা বিল্ডিং হোক, হাজার হাজার তালা লাগাইল হোক, আমি আজকে যে সময় তালি দিমু, এক, দুই, তিন, 14,000 তালা অইলে বের বেরাইয়া, বের বেরাইয়া ভাঙবো।" তুই দেখি ভাঙ্গন না এটা ওরা। 4 নম্বর সুরা তুই ক। বুলে, হে যে সময় তালা ভাঙবো, আমি যাইমু আর আইমু, সব বান্ডিল লইয়া আইমু, কুনু সাউন্ড নাই, শব্দ নাই। বা, তুই তো আরো স্মার্ট। 5 নম্বর সুরা তুই ক। হে কয়, "আমার মাঝে একটা গুণ আছে, কেউরে যদি একবার দেখিলাই, দিনো বা রাইত, 10 বছর বাদে দেখলে চিনমু।" বাবা রে বাবা, তোর তো রিমার্কিং বড় রাগ। তারা জিগায় বাদশারে, "তুই ক।" বাদশায় কয়, "আমি তো আইলাম ডাকাতিত ভর্তি অইতাম, আমার আছে দাড়ি।" দাড়ি? মুসল্লির ঘরর মুসল্লি, দাড়ি লইয়া আইছো ডাকাতি করতে, বেটিন্তে ধইরা দাড়ি যে সময় দিবা পিটো, আব্বাস আলী কতটা বাউ গেছে। আমরা অকলটির নাম কইলিবে। দাড়ি ফালা। তার রান্দা লইয়া আইছে দাড়ি ফালাইতো। বাদশায় কয়, "দাড়ি ফালাইও না, ইটা তো সুন্নত।" যে সুন্নত আমরা বুঝি না নি বেটা, আমরা যেটা যাইতাম ডাকাতি, যে তো বেসুন্নতি কাম। সুন্নতে বেসুন্নতে এখানো মিলানি ঠিক না, দাড়ি ফালা। তার 10 দুই তিন ফালাইতে। বাদশায় কয়, "হুনো, আমার দাড়ির একটা গুণ আছে।" লিখিতা। বলে, "কুনুখানো ডাকাতিত গেলে যুদি অকলটিরে বান্দিলায়, মালিক অকলে, আমি যে সময় দাড়ি দি গুড়ানি মারমু, অকলটি খাল্লাস।" তারা কয়, "বাবারে, খাল্লাস করবে নে তুই।" আজকু ডাকাতিত কার বাড়ি যাইতায়? বাদশায় জিকায়, বলে, "আজকু যাইতাম সুলতান মাহমুদ গজনবী বাদশার বাড়ি।" বাদশায় রুমাল মুখে কয়, "আল্লাহ, পয়লা পাইছুম আমার বাড়ি।" ডাকাতির টাইম আইছে, গেছইন বাদশার বাড়ি, বাদশার বিলাতি কুত্তায় বক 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 অইছে ডাকাইত। বাদশায় কয়, "কই বে তুই? তুই নু কুত্তার মাত বুঝোস? কুত্তায় কিতা কয় বুঝা।" হে কয়, "আচ্ছা, বাবা, চুপ থাকো, shut up. السكوت خير من الكت كت." কত সময় বাদে কয়, "বুঝছি।" বাদশায় কয়, "তুই বুঝলে অইবো নি, আমরারে বুঝা কুত্তায় কিতা কয়?" নে কুত্তায় কয়, "ডাকাইত অকল, হুঁশিয়ার সাবধান, মালিক তুরার লগে।" বাদশায় জিব্বা থামাইছে। আমরার মালিক কে? আমরার মালিক আমরার লগে আছইন নি? ও ভাই সাথে, "ونحن أقرب إليه من حبل الوريد." আল্লাহ বলেন, "ওই যে মুঠা রগ ফিটিং করছি, এই রগ যত নিকটে, এর চেয়ে নিকটে আমি আল্লাহ।" "وفي أنفسكم أفلا تبصرون." আমি তোমাদের মধ্যে আছি, তোমরা দেখো না কেন? আচ্ছা, 20 মিনিটের বাদে মাজন সাবের পাও থাকি মাথা পর্যন্ত ব্লাডের কণায় কণায় চেং মাছে, গজার মাছে, হলু মাছে, লাঠি মাছে, গদি তুবা ভালা অইছে। কে ধরছইন? 20 থাকি 5 একটু চাল বাদ দিলে, তোরে ধরছি বলে ঠিক। এখন বাদশার ই অবস্থা, ডাক্তার অকলে আইয়া সেলাইন ভরতিরা, বের বেড়ে আইয়া সেলাইনের হুশ ভাঙ্গের। হাজার হাজার মানুষ আইয়া, ইয়াল্লা, কোটি কোটি মাজনগু মরি যায়, কথা দেখছে। আখতা মাজনের হুশ অইছে। নায় নি, মাজনের হুশে কয়, "সেলাইন হরাও, আমি যেটা কই ওইটা করো, আমারে আল্লায় মাফ করবা।" বলে, "কউক্কা।" বলে, "এক বস্তা চাল 2 মন, এক বস্তা ময়দা 2 মন, এক বস্তা আটা 2 মন, 12টা বস্তা 24 মন, আল্লাহর ওয়াস্তে লইয়া যাও বেজুত মোল্লার বাড়িত।" লাগছে নি? কে লাগাইছে? মানে মানষে বলে, "বাবা, মাজনগু বাঁচো, বস্তা লও।" বস্তা লইয়া মানষে দৌড় ফালাইছে। কোয়ার্টার মাইল ফাঁস দিছে। বস্তাইন লইয়া 12 বস্তা 24 মন মাজন বালা অই গেছে। বালা অইয়া কয়, "আল্লাহ, যতদিন বাঁচমু, আমি মোল্লার লগে ঢং করতো না, এগু মোল্লা বেজুত নায়।" বেজুত না জুত? যার সম্পর্ক আল্লাহর সাথে কানেকশন। মিয়া সাবর বাড়ি যা বস্তা উঠছে, মিয়া সাবর বিবিয়ে ঠাটা হাসি ফালাইছইন, "মাশাআল্লাহ, আমার স্বামী যে কাম করছইন, এক মাসে 12 বস্তা 24 মন, ইলা কয়েকটা মাস করলে sanitary latrine building tight অইয়া ফালাইবো।" আজকু মিয়া সাবর দাম বাড়ছে না কমছে? বিছনা উছনা বিছাইয়া রান্না বান্না কইরা আটাউটি কররা। বুয়াইজিগু আমরা ঘরো এইন দেখি আজকু আইন না। আর ফুড়িরে কইতা, "ও জয়তেরা, জয়তেরা।" কিতা আব্বা, আম্মা? "দেখ বেটি, বাড়িয়া তোর বাপ আইন না কেনে?" আসর নমাজ পড়িয়া সব মানুষ গেছইন বার মসজিদ থাকি, নায় নি? আচ্ছা, এখন মেসাব বাড়িত আইতা না? মেসাবর বস্তা কুনানো? বারিন্দাত। বারইয়া মসজিদের সামনে আছিল বুলাগঞ্জি কাটা পাত্তর, এক বস্তা ভরছে। মানে এক বস্তা লইয়া যায়, আজকে বেতন বিলের তারিখ। মেসাব বস্তা কান্দো লইয়া কান্দি কান্দি পথ দিছইন। পাহাড়কে দরিয়া বানাও, দরিয়াকে পাহাড়, গরিবকে আমির বানা, বাদশাকে লাচার, ডাকাইতকে দরবেশ বানাও, এ তুমারি দান। মরার আগে প্রেমের মরা আমারে বানাও। আগে যদি জানতাম আমি প্রেমের এত জ্বালা, জীবন কাটাইয়া দিতাম নীরব নিরালা। হুজুর বস্তা লইয়া বাড়িত গিয়া উঠছইন। বেটি কইন আরো বস্তা নাইতা, আগে আইছে 12, আইলো 13। মেসাবের কান্দো বেটি গিয়া টিপা ফালাইছে। মানে আগের বস্তায় তো গুটা গুটা না, ইটার মাঝে গুটা গুটা। মেসাবে শরীলে কাপ লইছে, আল্লাহ, কিতা কইতাম। মেসাব বস্তা করি দি দিয়া বইতাছে। বেটি কইন বস্তা লুকাও কেনে, কইলাই বুলে না, এশার অক্ত। এশার আজান পড়ছে, বেটি আইছইন বস্তা কইতা, মেসাবে কইন অজু করা যাও। বেটি গেছইন অজু করতা, মেসাব সইজদাত পড়ি গেছইন। সইজদাত পড়ি আল্লাহর গেছে কান্দইন, ইন্দাল ইমতিহান ইউকরামুর রাজুল আও ইউহান। পরীক্ষার সময় কেউরে পাস আর কেউরে ফেল দেও আল্লাহ। আল্লাহ, আমার বউ বাচ্চার সামনে বেইজ্জতি থাকি বাঁচাও। তুমি ইচ্ছা করলে তো পাথররে স্বর্ণ বানাইতে পারো। বেটি আইছইন অজু করিয়া, মেসাবরে কইন বস্তা দেও। মেসাব সইজদাত উঠিয়া বস্তা দে, মেসাব করি দি করলাম মন করছে। কটা দিনই মারি দে, ইটা মোল্লা তো পাথর আইনা কি জাত নমুনা ধরছে। আল্লাহর বান্দি বিসমিল্লাহ কইয়া যখন বস্তার মুখ খুলছে, স্বর্ণের টুকরা অকল উড়িয়া উড়িয়া পড়ন ধরছে। কাদিরা কুদরত দারি হচ্ছে খাকিয়া কুনি, মুর্দারা জানে তু বখশি জিন্দারা বেজা কুনি। বুঝছি না? দোয়া করলে মুখতসর। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। জি। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ। উঠো না, উঠো না। ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আল্লাহুম্মা আমিন। اللهم أعنا على ذكرك وشكرك وحسن عبادتك. اللهم وفقني لما تحب وترضى من القول والعمل والفعل والنية والهدي، إنك على كل شيء قدير. আয় রব্বুল আলামিন, আমরার পক্ষ থাকি এই মুহূর্তে লক্ষ কোটি সালাত আর সালাম সোনার মদিনাত নবীজির রওজাত পৌঁছাইয়া দাও। আয় আল্লাহ, যে সমস্ত ভাই অকলে তফসির মহফিল করাইছইন, আল্লাহ সাহায্য করছইন, জান দি, মাল দি, মুখ দি, মুখের এখান কথা দি, দুনিয়া আখেরাতে তুমি সাহায্য কইরো। আয় আল্লাহ, নেওয়া এলাকার যত মুর্দেগান, তারার কবররে বেহেশতের বাগান বানাও। যে সমস্ত ভাই বন্ধুরা মুরব্বিয়ানে কেরাম লন্ডনের মাটি ভিন্ন ভিন্ন দেশো, আয় আল্লাহ, তারারে তুমি হেফাজতে রাখো। আল্লাহ, আসমানি জমিনি বলিয়ার থাকি তুমি হেফাজতে রাখো। আয় রব্বুল আলামিন, আয় আল্লাহ, তুমি ছাড়া কারো কাছে করি রুদন, তুমি ছাড়া কে বুঝিবে অন্তরের বেদন। মউত সংকট কালে বড়ই নিদান, বিবি বাচ্চা সামনে থইয়া খাইরা নিবো জান। ভাই ও বন্ধু সবে মিলে উইয়া দিবা মাটি, কপাটো লাগাইয়া দিবা জীবনের লাঠি। আল্লাহ, কত গুনা আমরা দল বাইন্ধা করছি, কত গুনা একলা একলা করছি, কত গুনা তুমারে দেখাইয়া দেখাইয়া করছি। আল্লাহ, আমরার সমস্ত গুনা মাফ করি দাও। আল্লাহ, আমরার আদরের মা বাপ কবরের গাড়াত পড়িয়া, কাঙ্গাল এতিমের বেশে আমরার বাচ্চাইন্তর হাতে দিছে। رب ارحمهما كما ربياني صغيرا. আল্লাহ, আমরার মা বাবা যেলা ছোটবেলা মায়া করছইন, তারারে ইটা কয় বড় মায়া করো। আজকের ওয়াজ মাহফিলো যারা উপস্থিত, আর যে সমস্ত মহিলা অকল বইয়া ওয়াজ শুনছিরা, আয় আল্লাহ, আমরার সমস্ত গুনাহ খাতা মাফ করি দাও। আয় রব্বুল আলামিন, اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. আল্লাহ, গাড়ির তলে ফালাইয়া, পানির তলে ডুবাইয়া, সাপ বিচ্ছু দি কাটাইয়া, খালের পারো, বিলের পারো, অর্ধাঙ্গী প্যারালাইজ দিয়া, ঘর বৈঠি বানাইয়া, হসপিটালর অপারেশনর রুমো নিয়া আমরার বউ বিবি বাচ্চা কাচ্চা আত্মীয় স্বজনরে কেউর মউত কইরো না। আল্লাহ, আমরারে কলিমার সাথে মউত কইরো। আল্লাহ, কাইল হাশরর ময়দানো যুদি ফিরিস্তা অকলে আমরারে বাইন্দা লইয়া যাইন গি দুজখেদি, আজকের ওয়াজ মাহফিলর খাতিরে আমরারে আতে আতে ধরাইয়া, গলাগলি করাইয়া, আল্লাহ, ফেরদাউস বেহেশতর বিল্ডিংও তুমি পৌঁছাইয়া দিও। আল্লাহ, অনেক বিমারি আছইন, বেমার তুমি শিফা করো। আয় রব্বুল আলামিন, আমরা তুমার গুলামের ঘরর গুলাম, বান্দির ঘরর বান্দির বাচ্চা। খালিক মালিক আল্লাহ, করিম গফফার, বান্দি গুলামের সাথে কিসের বিচার? গুলামরে সঁপিয়া দেইন মালিকের হাতে, আমরারে সঁপিলাম আমরার মুনিবের দরবারে। আল্লাহ, তুলাবা সুলাহা, আম্বিয়া আউলিয়া, গৌস কুতুব ওলি আমিন, হযরত শাহজালাল মুজাররদে মনের খাতিরে, কুরআনের ইজ্জতে, তুমার রহমান আর রহিম নামের খাতিরে, আয় আল্লাহ, আমরার মহফিলর মধ্যে যারে ভালা লাগে, আল্লাহ, কুটি কুটি বাচ্চাইন আছইন, ইতার তো গুনা নাই। আল্লাহ, যারে ভালা লাগে তার খাতিরে আমরার দোয়াখান কবুল ও মঞ্জুর ও মবরুর ফরমাও। আমিন বিরহমাতিকা ইয়া আরহামার রাহিমিন।